안녕하세요. 오늘은 냉장고 사용의 변화에 대해 이야기해보겠습니다. 최근 일부 소비자들이 대형 냉장고를 소형으로 교체하거나 아예 사용하지 않는 사례가 늘고 있습니다. 이는 대형 냉장고가 식품 낭비와 에너지 소비를 증가시킨다는 인식에서 비롯된 것입니다. 예를 들어 윤호섭 국민대 명예교수는 30년 전 냉장고를 없애고 간단한 식단으로 생활하고 있으며 제로웨이스트 샵을 운영하는 김예슬 씨는 대형 냉장고를 소형으로 바꾼 후 식재료 낭비와 전기료를 줄였다고 합니다. 이러한 변화는 음식물 쓰레기를 줄이고 전기 사용량을 절감하며 환경 보호에도 긍정적인 영향을 미치고 있습니다. 이처럼 작은 변화가 환경과 우리의 생활에 큰 변화를 가져올 수 있다는 점 생각해볼 가치가 있습니다. 감사합니다.